สวัสดีค่ะ พามาเบิ่งกบพี่น้อง พามาซื้อกบ บ้านหนองอุ่ม เบิ่งเพิ่นเลี้ยงกบพี่น้องจ๋า มีแต่ตัวใหญ่ๆ เพิ่นเอาฮวกมาลงนะพี่น้อง เอาฮวกมาลง 9 กิโล ยังหลายหลาย ถ้าปกติมันก็จะกัดกันเนาะพี่น้องเนาะ แต่ว่าน้ำเพิ่นมันเป็นน้ำที่ถ่ายเทตลอด บ่ได้ล้างอันนี้ยาก บ่ได้ล้างกะสังยากเด้ น้ำเพิ่นหลายหลายเนาะ น้ำเยอะมาก เพิ่นใช้โซลาร์เซลล์ โซลาร์เซลล์ แล้วน้ำก็ไหลตลอด น้ำไหลใส่บ่อแม่พี่น้อง ใส่สา มันเลยเป็นน้ำที่ระบายอยู่ตลอด มันก็เลยเจริญเติบโตไว มีแต่ตัวใหญ่ๆ พี่น้อง สี่โตโล มีหลายรุ่นค่ะ มีสามรุ่น สี่ตัวโล ห้าตัวโลก็มี แปดตัวโลก็มีนะคะ แล้วแต่ผู้มักรุ่นใด กบ สามารถที่จะเป็นธุรกิจอีกอย่างหนึ่งได้นะคะ นี่ แต่ก็ลงทุนพอประมาณนะคะ เพิ่นก็บ่ทันได้รวบรวมว่ามันได้หรือมันเสียเนาะพี่น้อง การลงทุน เพราะว่าเพิ่นขายทันได้หมด เพิ่นขายทันหมดพุ้นน่ะ หลายคักหลายแน่พี่น้อง มีแต่ตัวใหญ่ๆ สี่ตัวโลก็มี ตัวใดมันกินดี กินอิ่ม มันก็ตัวใหญ่ไวเนาะพี่น้อง ตัวใดมันกินช้า กินบ่ทันหมู่ มันก็จะตัวน้อย เยอะมาก ส่วนมากคนก็จะเอารับไปขายพี่น้อง เพิ่นก็ส่งโลละ 80 บาท รับไปขายที่ตลาด มีคนมารับอยู่ เพิ่นเอาไปขายนำตลาดนัดเนาะพี่น้องเนาะ ยายลาวก็แปรรูปพร้อมเด้อพี่น้อง แปรรูปทำเป็นกบย่างปิ้งขายแม่พี่น้อง ปิ้งสองโต สองโตก็สิไม้ละ 50 หรือไม้ละ 40 ไปนี่แหละ มีแต่โตใหญ่ๆ เพิ่นแปรรูปพร้อมเด้อพี่น้อง แปรรูป แปรรูปกบ แบบว่าปิ้งย่างขายเนาะ ซั้นมันก็จะบ่หมดเด้พี่น้อง เพิ่นมักขาย แล้วก็เพิ่นก็มักปลูกขาย มักเลี้ยงขายจั่งซี้ จั่งผลไม้ มะม่วงเพิ่นก็ปลูกขายนะคะ ขายบักม่วง ขาย จั่งอันนี้ก็กบเพิ่นก็เลี้ยงขาย ธุรกิจอีกแบบหนึ่ง บ่อเพิ่นนี่ บ่อปลานี่น้ำมีตลอด เพิ่นมีน้ำบาดาลพี่น้อง โซลาร์เซลล์ น้ำเพิ่นออกหลายหลายหลาย เป็นแหล่งน้ำเลย นาเพิ่นก็เฮ็ดปีละสองเทื่อเด้พี่น้อง เพราะว่ามันเป็นแหล่งน้ำอยู่ใต้ดิน เพิ่นเฮ็ดบ่าดาลโซลาร์เซลล์ ไหลตลอด สูบใส่สาใหญ่ๆ ไว้ แล้วเพิ่นก็สูบใส่ข้าวพี่น้อง พุ้นน่ะ กบหลายบ่คะ เพิ่นซื้อฮวกมา 9 กิโลนี่ มาปล่อยลงนี่เลย บ่ได้เปลี่ยนน้ำ บ่ได้คัดสรรหยัง เอาแต่อาหารใส่ หัวอาหารใส่กล่องโฟมพี่น้อง ใส่กล่องโฟมที่ง้อยตองมองแตงแมงอะ แล้วก็ขึ้นมากิน ขึ้นมากินอาหารที่กล่องโฟมนะคะ กบ แบบนี้ก็ดีเนาะพี่น้องเนาะ น้ำเพิ่นได้ค่ะ น้ำเพิ่นได้ จั่งคนเฮาเจ้าข้อยน้ำมันบ่มีแบบนี้ มันก็รู้สึกว่าจะเฮ็ดยากอยู่เนาะพี่น้อง อันนี้น้ำเพิ่นถ่ายเทตลอด คือน้ำใหม่ออกมาตลอดแหมพี่น้อง น้ำบาดาล สร้างรายได้อีกแบบหนึ่งเด้อค่ะนี่ สามารถที่จะเอาไปทำเป็นธุรกิจ เป็นแนวทางอีกแบบหนึ่งเนาะพี่น้องเนาะ ฮวกก็สิบ่โลละ 200 ติ ขอบคุณ